హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ A.K.Videos. ఈరోజు నేను మసాలా టీ ఎలా చేయాలో చూపించబోతున్నాను. దానివల్ల దగ్గు, జలుబు, అలాగే గొంతు నొప్పి వెంటనే ఉపశమనం అయితే ఇస్తుంది. దానికి కావాల్సినవి నేను పుదీనా, చెక్క, లవంగ, మిరియాలు, ఎండు ఖర్జూరం, అల్లం ఇవన్నీ తీసుకొని ఒక పక్కన పెట్టుకున్నాను దంచి. మనం ఉదయం లేవగానే ఒక కప్పు టీ తాగితే కానీ రోజు మొదలు కాదు కొందరికి. అయితే టీ తాగడం వల్ల ప్రయోజనాలు తెలిస్తే మీరు ఖచ్చితంగా షాక్ అవ్వాల్సిందే. ఆఫీస్లో, ఇంట్లో ఎంత ఒత్తిడి ఉన్నా టీ తాగటం వల్ల ఉపశమనం అయితే కలుగుతుంది. అయితే టీలో ఉండే పాలు ఎముకలకు దృఢంగా ఉండేందుకు తోడ్పడతాయి. సాధారణంగా ప్రతిరోజు టీ తాగేవారు ఎక్కువ రోజులు బ్రతుకుతారని చైనీయులు విశ్వసిస్తారు. టీ తాగడం వల్ల ఆరోగ్యమే కాకుండా అందం కూడా పెంచుతుంది. మనం అన్నీ ఇలా దంచి ఒక పక్కన పెట్టుకోవాలి. గ్రీన్ టీ తాగే వారి వయస్సు తగ్గి చర్మం ముడతలు పడకుండా కాపాడుతుంది. టీలో యాంటీ ఆక్సిడెంట్లు అధికంగా ఉండటం వల్ల మానవ శరీరానికి ఎన్నో ఆరోగ్య ప్రయోజనాలు అయితే ఉన్నాయి. ఇలా మనం టీ పొడిని నీళ్ళల్లో వేసి మరిగించుకోవాలి. ఆ తర్వాత మనం అన్నీ దంచి పెట్టుకున్నవన్నీ ఒక్కొక్కటిగా వేసుకుంటూ ఉండాలి. ముందుగా మనం ఎండు ఖర్జూరాన్ని ముందుగా వేసి మరిగించాలి, ఎందుకంటే అది గట్టిగా ఉంటుంది కాబట్టి. లేదు కావాలనుకుంటే ముందు రోజు నానబెట్టుకొని ఆ వాటర్తో కలిపి టీ కూడా పెట్టుకోవచ్చు. చాలా చలవ చేస్తుంది కూడా. మనం దంచి పెట్టుకున్న అల్లం, మిరియాలు, అలాగే యాలక్కాయలు అన్నిటినీ మనం వేసి మరిగించుకోవాలి. చివరిలో మనం పుదీనా వేసుకోవాలి. 1 నుంచి 2 కప్పుల టీ తాగడం వల్ల ఎన్నో ఆరోగ్య ప్రయోజనాలు అయితే ఉన్నాయి. అంతకు మించి ఎక్కువ కప్పులు టీ తాగటం వల్ల ఆరోగ్యానికి కూడా మంచిది కాదని నిపుణులు చెబుతున్నారు. టీ తాగటం వల్ల గుండెపోటు, అలాగే క్యాన్సర్ బారిన పడకుండా కాపాడుతుంది. చాలా ఉపయోగకరమైన ప్రయోజనాలు అయితే టీ వల్ల ఉన్నాయి, కానీ అంతే ప్రమాదకరం కూడా. ఎక్కువగా తాగటం వల్ల కూడా చాలా ప్రమాదాలు అయితే ఉన్నాయి. దగ్గు, జలుబు ఇలాంటివి ఎప్పుడైనా సీజన్స్ అప్పుడు మాత్రమే మనం టీని ఎక్కువగా తీసుకోవాలి, లేదంటే తగిన మోతాదులో మాత్రమే తీసుకోవాలి. మనం పటిక బెల్లం అయితే తీసుకుంటున్నాను నేను, ఎందుకంటే షుగర్ ఉన్నవాళ్ళు ఈ పటిక బెల్లం యూస్ చేయటం వల్ల షుగర్ అయితే కంట్రోల్లో ఉంటుంది. నేను కొంచెం పెద్ద సైజు షుగర్ ఎక్కువ కావాలనుకుంటే స్వీట్ పెద్ద సైజు అయితే తీసుకున్నాను. ఇలా నేను వాటర్లో వేసి గెంటెతో తిప్పుతూనే ఉన్నాను. ఇలా గెంటెతో తిప్పడం వల్ల చాలా టేస్టీ అయితే ఉంటుంది. బయట ఏ టీ షాప్స్లో అయినా సరే కంపల్సరీగా గ్లాస్తో మాత్రం ఇలా తిప్పుతూ ఉంటారు. మనం అలా కాకుండా ఇలా గెంటెతో తిప్పడం వల్ల కూడా రుచిగా అనిపిస్తుంది. మీరు చివరి దాకా గెంటెతో తిప్పుతూనే ఉండండి, ఇది మాత్రం మర్చిపోకండి. ఇలా బాగా మరిగిపోయాక ఒక గ్లాస్ పాలను అయితే నేను తీసుకొని మళ్ళీ అలాగే మరిగించాను. చాలామంది 1 కప్పు హాట్ టీతో తమ రోజును ప్రారంభిస్తారు. టీ తాగటం వల్ల శరీరానికి శక్తిని ఇస్తుంది. టీ తీసుకోవడం వల్ల కొన్ని రకాల క్యాన్సర్ వచ్చే అవకాశాలు, అలాగే గుండెపోటు వల్ల వచ్చే అనారోగ్యాలు కూడా తగ్గుతాయి. టీని ఇష్టపడకుండా ఎవరుంటారు? ఉదయం లేచిన దగ్గర నుంచి రాత్రి పడుకునే వరకు టీ తాగే అలవాటు చాలామందికి ఉంటుంది. టీని మన జీవితాల్లో ఒక భాగంగా చేసుకున్నాం. తాజాదనాన్ని ఇవ్వడంతో పాటు టీ శరీరానికి కూడా చాలా మేలు చేస్తుంది. రోజు టీ తాగే వారిలో చాలామందికి టీ వల్ల కలిగే ప్రయోజనాల గురించి తెలియకపోవడం విశేషం. ఏదో అలవాటుగా చాలామంది తాగుతుంటారు. అయితే తాజాగా ఒక అధ్యయనం వెలుగులోకి వచ్చింది. పాలిఫెనాల్ టీలో కనిపిస్తుంది. ఇవి వివిధ ఆరోగ్య ప్రయోజనాలను కలిగి ఉంటాయి. టీలో ఉండే కెటిచినన్, డెపాపిస్, దురిబిగినిన్స్ వంటి సమ్మేళనాలు అనేక యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ క్యాన్సర్, కార్బోహైడ్రేట్ లక్షణాలను కలిగి ఉంటాయి. క్యాన్సర్, గుండె సమస్యలతో పాటు పోరాడడానికి, డిఫెన్షియా ప్రమాదాన్ని తగ్గించడానికి టీ సహాయపడుతుందని కొత్త అధ్యయనం పేర్కొంది. టీ ఆకులతో యాంటీ ఆక్సిడెంట్లు అధిక మోతాదులో ఉంటాయి. ఈ టీలో మనం కావాలనుకుంటే హనీని కూడా కలుపుకోవచ్చు. పటిక బెల్లం కానీ షుగర్ కానీ స్కిప్ చేసి హనీ కలుపుకోవడం వల్ల చాలా రుచిగా ఉంటుంది. అలాగే మనకి హెల్త్ బెనిఫిట్స్ కూడా ఉంటాయి దానివల్ల. అందుకోసమని నేనైతే పటిక బెల్లం యూస్ చేశాను, తేనె స్కిప్ చేసుకున్నాను. ఇలా మనం గెంటెతో తిప్పుతూనే ఉండాలి, అప్పుడే టీకి రుచి అనేది పెరుగుతుంది.
అలాగే దగ్గు, జలుబు, గొంతు నొప్పి ఉపశమనం నుంచి త్వరగా రిలీఫ్ అయితే వస్తుంది. ఇలా స్టెయినర్తో నేను స్టెయిన్ చేసినప్పుడు చూసారా ఎంత బాగా మరిగిపోయాయో. ఎంత బాగా మరిగితే మనకి అంత త్వరగా ఉపశమనం అయితే కలుగుతుంది. మీరు ఒకసారి ట్రై చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.